Welcome to KSR English Made Easy. This channel helps you develop English language skills such as grammar, vocabulary, handwriting, spoken English, and phonology. Thank you all. Happy learning. Hello, good morning, students. Welcome to KSR English Made Easy. Today, I have come up with one of the most important topics in our English language, that is the verb. You all know that we have 8 parts of speech in English, like noun, pronoun, adjective, adverb, preposition, conjunction, all these things. Verb is one of the most important one that we have to completely know about it. So, verb gunchi manam telusukunnataithe, we can easily make the sentences. We can easily understand the grammar without knowing the verb. Manam asalu sentence tayaru cheyalem. So, in this video, the important topic is, nenu mee andariki em cheptanu anukuntunnanante, verb taluku forms gunchi cheptanu anukuntunnanu. I want to make you know about the various forms of a verb. Manandariki telusu verb has 3 forms, but we should know that the verb has 7 forms. Ee 3 forms nechukodam valla use enti, a verb taluku 7 forms nechukunte manaku vachetatti use enti. So idi manam we have discussed today. Hope you are all ready and make your book and pen ready with all of you dear students. We shall straight away get into the topic, right? Now we see what a verb is. We see the definition of a verb. A verb is a word or a phrase. It's a word or it may be a phrase sometimes. It may be a form with a combination of 2 or more words. It is called a phrase. So which indicates an action. Verbs are used to indicate actions. Panulanu teliyajeyadaniki vadatam. Or they are used to indicate an event. జరిగిన సంఘటన తెలియజేయడానికి వాడతాం. అండ్ ద వర్బ్స్ ఆర్ ఆల్సో యూస్ టు ఇండికేట్ ద స్టేట్ ఆఫ్ సంథింగ్, ఒక స్థితిని తెలియజేయడానికి వాడతాం. విల్ సీ ద ఎగ్జాంపుల్స్ ఫర్ దిస్. విల్ సీ ద ఎగ్జాంపుల్స్ హియర్. హీ రోట్ ఎ బుక్. అతను ఒక బుక్ రాశాడు. ఇట్స్ అన్ యాక్షన్. రైడు అనేటువంటిది ఒక యాక్షన్. నెక్స్ట్ ద మ్యారేజ్ టుక్ ప్లేస్ అట్ 11:30 PM. మ్యారేజ్ 11:30 PM జరిగింది. హియర్ ద వర్బ్ ఈస్ టుక్. So it's an event. It took place. Next, Kamal is a rich man. Is an adjective ikkada mana use chesina verb. It indicates the state. Dhanavantudu anetvanti sthithilo unnadu. So ee vidhanga a verb is used to indicate the 3 things. One is an action and an event, or we have to know state of the function of a verb. Edaina word verb kinda manam pilavali ante, it should possess 2 qualities. దానికి 2 క్వాలిటీస్ ఉండాలి. ద ఫస్ట్ వన్ ఈజ్ ఇట్ షుడ్ ఇండికేట్ అన్ యాక్షన్ ఆర్ ఈవెంట్ ఆర్ స్టేట్ ఏదైనా. అండ్ ఇట్ షుడ్ ఆల్సో ఇండికేట్ ద టైమ్ ఆఫ్ ది యాక్షన్. పని ఏంటి జరిగింది, అది ఏ టైంలో జరిగింది. ఈ 2 ఇండికేట్ చేస్తే దట్ వర్డ్ ఈస్ కాల్డ్ ఎ కంప్లీట్ వర్బ్. దిస్ కాన్సెప్ట్ ఈస్ వెరీ ఇంపార్టెంట్. Now we know about the forms of the verbs. Kriya roopalu ante enti manam telusukundam. So here if you take any verb, it has basically 3 forms. Oka verb manam edaina for example go teeskunte deeniki basically ga 3 verb forms untayi. Ee verb forms anni kuda manaki we have in every grammar book. Even mana AP English textbooks back side 8th క్లాస్ అండ్ 9th క్లాస్ బుక్స్ బ్యాక్ సైడ్ కూడా మనకి అవైలబిలిటీ ఉంది. యూ కెన్ రీడ్ దెమ్. సో ఇఫ్ యూ టేక్ ద వర్బ్ గో, ఇట్ హ్యాస్ 3 ఫార్మ్స్. దట్ ఈస్ గో, వెంట్ అండ్ గాన్. ఇవి మనం బై హార్ట్ చేయాలి. సో గో అంటే వెళ్ళటం మనకి. అయితే ఈ 3 ఫార్మ్స్ని కూడా వీ కాల్ ఇట్ యాజ్ వర్బ్ 1, వర్బ్ 2 అండ్ వర్బ్ 3. అయితే ఈ 3 ఫార్మ్స్ వస్తే సరిపోతుందా? నో, నాట్ అట్ ఆల్. We have to know the other 4 forms of a verb. The 3 forms tho paatu inkoka 4 forms unna verb ki, avi kuda nechukunte it becomes very comprehensive. Grammar becomes so easy if we learn the 7 forms. Avi enta ani ippudu chudam. This is verb 1 and the verb 2 is ee verb ki just ee go anetuvanti base form undu chusara, ee base form ki deni base form antam, add s or es.
ఇదే ఫామ్ కి ఎస్ గాని ఎస్ గాని యాడ్ చేయండి సెకండ్ ఫామ్ వస్తుంది నెక్స్ట్ థర్డ్ ఫామ్ ఇస్ నథింగ్ బట్ దిస్ వి2 నెక్స్ట్ ద ఫోర్త్ ఫామ్ ఇస్ టు దిస్ యాడ్ ఐఎన్జి దీనికి ఐఎన్జి యాడ్ చేయండి ఫోర్త్ ఫామ్ వస్తుంది ఫిఫ్త్ ఫామ్ ఇస్ గాన్ వి నో దిస్ ఆల్్రెడీ నెక్స్ట్ సిక్స్త్ ఫామ్ ఇస్ You write this and add 2 here. This is 2 go. And the 7th form is write the same one, 0 go. So, go related verb ki unna 7 forms lo, first manu em cheyalante, ee 3 manu byheart cheyali. From any grammar book or any textbook also. Next, remaining 4 forms no need to by heart. We can easily write them. And that laga malli chuddam. So, go, went, gone. The second form is add SR, yes. అయితే దేనికి ఎస్ వస్తుంది దేనికి ఎస్ వస్తుంది అనేది వీడియోలో మనకు ఉంది అది యూ హ్యావ్ టు సీ అండ్ లెర్న్ ఇట్ నెక్స్ట్ థర్డ్ వన్ ఈస్ ద వర్బ్ టు అండ్ ద ఫోర్త్ వన్ ఈస్ యాడ్ ఐఎన్జి టు ద బేస్ ఫామ్ అండ్ ఫిఫ్త్ వన్ వీ నో దిస్ వి త్రీ అండ్ ద సిక్స్త్ వన్ ఈస్ యాడ్ టు బిఫోర్ దిస్ అండ్ ద లాస్ట్ వన్ ఈస్ ద సేమ్ వన్ సో హియర్ వీ హ్యావ్ అ డౌట్ ద ఫస్ట్ వన్ అండ్ సెవెంత్ వన్ ఆర్ లుకింగ్ సేమ్ బట్ నాట్ సేమ్ This is different and this is quite different. రెండు ఒకటి కాదు రెండు వేరు వేరు ఒకటిగా మనం నేర్చుకుంటే గ్రామర్ బికమ్స్ సో డిఫికల్ట్ అండ్ కన్ఫ్యూజింగ్ వేరు వేరుగా నేర్చుకుంటే ఇట్ బికమ్స్ సో ఈజీ అండ్ నౌ ఐ వాంట్ టు డ్రా ఎ లైన్ హియర్ ఇక్కడ మన ఈ ఫోర్ వర్బ్స్ ని మనం టూ పార్ట్స్ కింద డివైడ్ చేయాలి ఇంతకు ముందు నేను కాన్సెప్ట్ చెప్పాను వర్బ్ మస్ట్ పొజెస్ టూ థింగ్స్ వన్ ఈస్ ద యాక్షన్ అండ్ వన్ ఈస్ టైం టైం ఉండాలి నెక్స్ట్ యాక్షన్ ఉండాలి అంటే పని ఏం జరిగింది ఆ పని ఏ కాలంలో జరిగింది రెండు ఉంటే అది కంప్లీట్ అవ్వబోతుంది సపోజ్ ఇట్ వైజ్ దీస్ త్రీ ఫార్మ్స్ దీస్ త్రీ ఫార్మ్స్ దే హ్యావ్ యాక్షన్ యాజ్ వెల్ యాజ్ టైమ్ కాన్సెప్ట్ ఈ మూడింటికి యాక్షన్ టైమ్ రెండు ఉంది దీస్ టూ ఇండికేట్ ప్రెసెంట్ టైమ్ యాక్షన్ ఈజ్ ఆల్రెడీ దేర్ గో గోస్ అంటే వెళ్ళుట ఏ టైం ప్రెసెంట్ టైం తెలియజేస్తాయి అండ్ దిస్ హ్యాస్ పాస్ట్ టైం వెంటంటే వెళ్ళను పాస్ట్ టైం తెలియజేస్తాయి సో పాస్ట్ టైం ఉంది వెళ్ళుట అనే యాక్షన్ ఉంది ప్రెసెంట్ టైం ఉంది వెళ్ళుట అనే యాక్షన్ ఉంది సో దీస్ త్రీ ఆర్ కంప్లీట్ వర్బ్స్ వీటిని మనం వీ కాల్ దమ్ యాజ్ ఫైనైట్ వర్బ్ ఫార్మ్స్ అంటారు ఫైనైట్ మీన్స్ నిర్దిష్టంగా ఇక్కడ టైం నిర్దిష్టంగా ఉంది కాబట్టి దే ఆర్ కాల్డ్ ఫైనైట్ ఫార్మ్స్ బట్ వేర్ యాజ్ వెన్ వీ కమ్ టు దీస్ ఫోర్ దీస్ ఫోర్ హ్యావ్ యాక్షన్స్ యాక్షన్స్ ఉన్నాయి అన్నిట్లో వెళ్ళుట అనే యాక్షన్ ఉంది బట్ ద టైమ్ పార్ట్ ఈస్ మిస్సింగ్ బట్ ద టైమ్ పార్ట్ ఈస్ మిస్సింగ్ అయితే ఈ టైమ్ పార్ట్ మనకి ఇక్కడ లేదు సో దీస్ ఫోర్ ఆర్ నాట్ కంప్లీట్ వర్బ్స్ దీస్ ఆర్ ఓన్లీ హాఫ్ వర్బ్స్ ఇప్పుడు ఈ హాఫ్ వర్బ్స్ ని కంప్లీట్ వర్బ్స్ గా చేయాలంటే వీ హ్యావ్ టు యాడ్ దిస్ టైమ్ పార్ట్ మనం యాడ్ చేయాలి ఎలా యాడ్ చేయాలి We have to take the support of the other verbs. Other verbs talaga support teeskovali. Those verbs are called helping verbs. Vatine manam sahayaka kriyalu antam, auxiliaries ani kuda antam, helping verbs ani kuda antam. So if you add the time part with the support of a verb which is called a helping verb, then these four become the complete verbs like these three. అంటే మీరు ఏదైనా సెంటెన్స్ రాసేటప్పుడు డైరెక్ట్ గా ఈ మూడు ఒక సెంటెన్స్ లో వాడేసుకోవచ్చు ఐ గో టు స్కూల్ ఎవ్రీడే హీ గోస్ టు స్కూల్ ఎవ్రీడే వి వెంట్ టు స్కూల్ ఎస్టర్డే అని వాడుకోవచ్చు బట్ వీ కెనాట్ యూజ్ ఐ గోయింగ్ టు స్కూల్ ఐ గాన్ స్కూల్ ఐ టు గో స్కూల్ ఐ గో స్కూల్ అని వాడలేము ఎందుకంటే టైం లేదు సో నెక్స్ట్ ఇంకొక యూజ్ ఈ నాలుగింటి తరగతి యూజ్ ఏంటంటే దీస్ ఆర్ నాట్ కంప్లీట్ వర్బ్స్ అండ్ దే కెన్ ఆల్సో బి యూజ్డ్ అదర్ దాన్ వర్బ్స్ వర్బ్స్గా కూడా కాకుండా వేరే ప్లేసెస్లో యూజ్ చేసుకోవచ్చు సపోజ్ మన సెంటెన్సెస్లో సబ్జెక్ట్ ప్లేస్లో వాడచ్చు ఆబ్జెక్ట్ ప్లేస్లో యూజ్ చేయొచ్చు ఆబ్జెక్ట్ కాంప్లిమెంట్స్లో కూడా మనం వీటిని యూజ్ చేయొచ్చు ఈ నాలుగింటిని కూడా ఆ యూసేజెస్ కూడా ఉన్నాయి దట్ ఈస్ వై ఇఫ్ వీ నో ఆల్ దీస్ సెవెన్ ఫార్మ్స్ అండర్స్టాండింగ్ ఆఫ్ ఇంగ్లీష్ సెంటెన్సెస్ అండ్ మేకింగ్ సెంటెన్సెస్ అండ్ రైటింగ్ ఎనీ డిస్క్రిప్టివ్ ఆర్ నెరేటివ్ బికమ్ సో ఈజీ చాలా ఈజీగా మనం రాయొచ్చు సో ఈ త్రీ ఫార్మ్స్ని బై హార్ట్ చేయండి
Like go, went, gone. Do this kunte, do, did, done. Think this kunte, think, thought, thought. Buy this kunte, buy, bought, bought. Kill this kunte, kill, killed, killed. Sing this kunte, sing, sang, sung. Write this kunte, write, wrote, written. Read this kunte, read, read, read. Like that we have to by heart. But we no need to by heart the remaining four. Ee vidhanga mana raaskondi. For example, if I take a verb drink. Drink, drinks, drank, drinking, drunk, true drink, drink. Like that we have to form. Aa vidhanga mana chesukovali. Suppose think teeskundam. Think, thought, thought. Idi by heart cheddam. Ippudu remaining four ela raayali. Think. ఇది ఎస్ ఫామ్ ఇది థింగ్స్ ఆల్రెడీ థాట్ మనం బై హార్ట్ చేసాం ఇది ఇంక్ ఫామ్ థింకింగ్ మళ్ళీ థాట్ టు థింక్ థింక్ లైక్ దట్ వీ హ్యావ్ టు అండర్స్టాండ్ ద మేకింగ్ ఆఫ్ దీస్ ఫోర్ ఫార్మ్స్ అవుట్ ఆఫ్ దీస్ త్రీ ఈ మూడు బై హార్ట్ చేయండి రిమైనింగ్ ఫోర్ రాయండి ఇఫ్ యూ నో దిస్ కాన్సెప్ట్ వీ కెన్ ఈజీలీ అండర్స్టాండ్ ది గ్రామర్ విత్ దిస్ ఎగ్జాంపుల్ వీ నో హౌ టు యూస్ ద సెవెన్ ఫార్మ్స్ ఆఫ్ అ వర్బ్ ఈ సెవెన్ ఫార్మ్స్ని మనం సెంటెన్సెస్లో ఏ టెన్సెస్లో వాడతాం అనేది కాంప్రహెన్సివ్గా మనం చూద్దాం సో దిస్ ఈజ్ వర్బ్ వన్ వి బై హార్ట్ చేస్తాం మనం దిస్ ఈజ్ వర్బ్ టూ అండ్ దిస్ ఈజ్ వర్బ్ త్రీ దీస్ త్రీ ఆర్ ది వి వన్ వి టూ వి త్రీ ఆర్ ది బేస్ వర్బ్ డూ డూ డిట్ డన్ డూ అంటే చేయట సో విత్ దిస్ వి రైట్ ఎస్ ఫార్మ్ డస్ ఎస్ఆర్ ఎస్ అండ్ ఇన్ ఫార్మ్ డూయింగ్ అండ్ టూ ఫార్మ్ టు డూ అండ్ దిస్ ఈస్ ద సేమ్ ఫార్మ్ డూ చూడటానికి సేమ్గా ఉంది కానీ యూసేజ్ డిఫరెంట్ సో వీ యూస్ దిస్ ఫార్మ్ డూ అండ్ దిస్ వన్ డస్ ఇన్ ప్రెజెంట్ టెన్స్ ఇన్ ప్రెజెంట్ టెన్స్ వీ యూస్ దిస్ ప్రెజెంట్ టెన్స్లో ఎల్లప్పుడూ జరుగుతాయి ఎల్లప్పుడూ జరుగుతుంది అని చెప్పడానికి ఈ ఈ టూ ఫార్మ్స్ వాడాలి అంటే ఫస్ట్ అండ్ సెకండ్ వన్ యూస్ చేయాలి And this one, third one is used in past sentences. Past tense sentence le use cheyali. Jarigipoyinatvanti panni teliyadaniki ee form use cheyali, third one. That is verb 2. Next, ing form ekkada use cheyalante, we have to use it in continuous tense. We have to use this in continuous tense. Konasagutu unna panulani. Akka time ledu, gatamlo konasagutu undeda. ప్రస్తుతం కొనసాగుతూ ఉందా ఫ్యూచర్లో నెక్స్ట్ ఇయర్లో కొనసాగుతూ ఉంటుందనే టైం లేదు ఈ ఫోర్ పార్ట్స్ యూ డోంట్ హ్యావ్ టైం టైం యాడ్ చేయాలి మనం హెల్పింగ్ వర్బ్ యాడ్ చేస్తే కంటిన్యూస్ టెన్స్తో పాటు ఏ టైమో తెలుస్తుంది దిస్ ఈజ్ యూజ్డ్ ఇన్ పర్ఫెక్ట్ టెన్స్లో యూజ్ చేస్తారు అప్పుడే జరిగిన వాక్యాల్ని నెక్స్ట్ ప్రెజెంట్ టైంకి ఇన్ఫ్లుయెన్స్ రిలేటెడ్ సెంటెన్సెస్లో దిస్ వి త్రీ ఆర్ దిస్ ఫిఫ్త్ ఫామ్ ఈజ్ యూజ్డ్ నెక్స్ట్ దీన్ని టూ ఇన్ఫినిటివ్ అంటారు టూతో కలిపి వచ్చిన వర్బ్ టూ ఇన్ఫినిటివ్ అంటారు ఈ టూ ఇన్ఫినిటివ్ని ఎక్కడ యూజ్ చేస్తారంటే దిస్ ఈజ్ యూజ్ టు ఇండికేట్ ఎ నెసెసిటీ ఒక అవసరాన్ని ఫర్ ఎగ్జాంపుల్ ఐఆమ్ గోయింగ్ టు మై ఫ్రెండ్స్ హౌస్ టు టాక్ టు హిమ్ నేను నా ఫ్రెండ్ ఇంటికి వెళ్తున్నాను ఏ అవసరం కోసం మాట్లాడడం కోసం ఐఎమ్ గోయింగ్ టు కాలేజ్ టు గెట్ నాలెడ్జ్ ఒక నెసెసిటీని తెలియజేయడం కోసం ఈ వాక్యాల్లో దీన్ని యూజ్ చేస్తాం నెక్స్ట్ నెసెసిటీ అండ్ దిస్ ఈస్ దిస్ ఫార్మ్ ఈస్ కాల్డ్ బేర్ ఇన్ఫినిటివ్ ఇది టూ ఇన్ఫినిటివ్ ఇది బేర్ ఇన్ఫినిటివ్ సో ఈ ఫార్మ్ వేరు ఈ ఫార్మ్ వేరు చూడటానికి ఒకలాగే ఉంది మనకి దిస్ ఈజ్ యూజ్డ్ ఇన్ ఫ్యూచర్ టెన్స్ భవిష్యత్తులో జరగబోయేటువంటి పనులు తెలియజేసేటువంటి సెంటెన్సెస్లో యూజ్ చేస్తారు సో ఫర్ ఎగ్జాంపుల్ ఐ విల్ డూ దీనికి హెల్పింగ్ వర్బ్ విల్ కానీ షల్ కానీ యాడ్ చేసి మనం యూస్ చేస్తాం ఐ విల్ డూ ద వర్క్ టుమారో నేను రేపు ఆ వర్క్ చేస్తాను ఐ డూ ద వర్క్ టుమారో అంటే నేను ఎల్లప్పుడూ చేస్తాను ఐ విల్ డూ ద వర్క్ టుమారో అంటే నేను రేపు ఆ వర్క్ చేస్తాను సో దిస్ ఇండికేట్స్ ఎ ఫ్యూచర్ టైమ్ విత్ ఎ హెల్పింగ్ వర్బ్ ఫ్యూచర్ ఇండికేట్ చేసేటువంటి వాక్యాల్లో ఈ ఫామ్ యూస్ చేయాలి ఎల్లప్పుడూ జరిగేటువంటి పనులను తెలియజేసేటువంటిది ఈ ఫామ్ యూస్ చేయాలి దట్ ఈస్ ద మెయిన్ డిఫరెన్స్ బిట్వీన్ దీస్ టూ హెల్పింగ్ వర్బ్ అవసరం ఉంటుంది హెల్పింగ్ వర్బ్ అవసరం ఉండదు ఈ మూడింటికి అవసరం లేదు కదా సో దీస్ ఆర్ ది యూజెస్ ఆఫ్ ఆల్ దీస్ ఫార్మ్స్ ఆఫ్ ది వర్బ్ అంటే వి వన్ వి టూ వి త్రీ మాత్రమే తెలుసుకుంటే
complete knowledge undu seven telusukunte comprehensive ga we can understand all the concepts of the grammar and our expression becomes so easy and we can write anything even. Hope you got this. Let us close this. Have a good day. ఫ్రెండ్స్, మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని అప్డేట్స్ కోసం బెల్ బటన్ ప్రెస్ చేయండి.